ఈ చిన్నారిని చూస్తుంటే చాలా బాధేసింది. తన మదర్కి సడన్ గా ఏమైందో తెలియదు కానీ బ్రెయిన్ లో నరం అనేది కట్ అయిపోయి చాలా బ్లీడింగ్ అయ్యి సడన్ గా పిట్స్ కూడా అటాక్ అయ్యేసరికి తను చనిపోయింది. ఈ చిన్నారి ఇంకా కడుపులోనే ఉంది. నెలలు కూడా నిండలేదు. ఆ తల్లికి నెలలు కూడా నిండకుండానే తల్లి చనిపోయింది. తను చనిపోయిన వెంటనే డాక్టర్లు స్పందించి త్వరగా ఆపరేషన్ చేసి బేబీని తీసి తన ప్రాణాలను కాపాడి చిల్డ్రన్ హాస్పిటల్కి పంపించారు డాక్టర్స్. కానీ ఆ చిన్నారి పరిస్థితి చూస్తుంటే గుండె తలుక్కుపోతుంది. ఇప్పుడు ఆ చిన్నారి అంకుర చిల్డ్రన్ హాస్పిటల్లో ట్రీట్మెంట్ తీసుకుంటుంది. కానీ ఆ చిన్నారి పరిస్థితి ఏ చిన్నారికి కూడా రాకూడదు. పాలు కూడా తాగలేని పరిస్థితి ఆ చిన్నారిది. తల్లికి దూరమై చిన్నారిని తల్లిలాగా పాలు పట్టి ఇవ్వడం ఇక్కడ స్టాప్ నర్స్ చేస్తున్నారు. థ్యాంక్ యూ స్టాప్ నర్స్.